ఇది ఆన్ ఆఫ్ బాబాయ్, రెడ్ కలర్ ఆన్ ఆఫ్, ఆన్ చేసుకోవటం ఆఫ్ చేసుకోవటం ఇదే. ఈ పక్కన లైట్ ఆఫ్ అని ఉంది కదా, లైట్ ఆఫ్, ఇది కొట్టాం అనుకో డిస్ప్లే మీద లైట్ ఆగిపోయింది. డిస్ప్లే మీద లైట్ ఆగిద్ది. మళ్ళీ ఇదే బటన్ కొడితే ఆన్ అయింది, లైట్ ఆన్ అయింది. ఇది వచ్చేసి కంఫర్ట్ ఎయిర్, అంటే అక్కడ ఒక బ్లేడ్ తిరుగుతుంది కదా పైకి కిందకి, బ్లేడ్ పైకి కింద తిరిగే బ్లేడ్, ఇది ఒకసారి నొక్కాం అనుకో ఆగిపోద్ది, పైకి వెళ్ళి పైన ఆగిపోయింది, పైన ఆగిద్ది, కింద ఆగిద్ది అంతే. మళ్ళీ ఇదే బటన్ ఇంకోసారి నొక్కితే కింద ఆగిద్ది. ఇది ఇక్కడ చూపించింది మనకి. ఇప్పుడు కింద గీత ఉంటే కింద ఉన్నట్టు, పైకి గీత ఉంటే పైన ఉన్నట్టు. ఇది వచ్చేసి టెంపరేచర్ పెంచుకోవటం, టెంపరేచర్ తగ్గించుకుని పెంచుకోవటం. 16 హైయెస్ట్ బాబాయ్, 16 హైయెస్ట్. నంబర్ పెంచే కొద్దీ కూలింగ్ తగ్గిద్ది, నంబర్ తగ్గించుకునే కొద్దీ కూలింగ్ ఎక్కువ పెరిగే కొద్ది కూలింగ్ తగ్గి డిగ్రీస్ అనమాట. ఇది వచ్చేసి 24 మీడియం, 24 దగ్గర నుంచి నీకు కరెంట్ బిల్ బాగా సేవ్ అయింది. 24 నుంచి పైన. ఇది వచ్చేసి మోడ్. ఇగో ఈ బ్యాటరీ మార్క్ ఉందా, దీని పక్కన ఎప్పుడు ఫ్లవర్ సింబల్ ఉంటే కూల్ మోడ్. ఆ మోడ్ లో ఉంటేనే కూలింగ్ వచ్చింది, లేకపోతే రాదనమాట. ఇదే బటన్ ఒకసారి నొక్కామనుకో ఇలా పడిద్ది. మాన్సూన్ మోడ్ అంటారు దీన్ని. 25 దగ్గర నుంచి మెయింటైన్ చేసేది టెంపరేచర్. ఇది వచ్చేసి నీకు వర్షాకాలంలో వాడుకుంటే నీకు రూమ్ లో ఉన్న తేమ శాతం మొత్తం తీసేసిద్ది. ఈ మూడు వర్షాకాలంలో, ఎండాకాలంలో పనికిరాదు. మళ్ళీ ఇదే బటన్ నొక్కామనుకో ఫ్యాన్ మోడ్. ఇండోర్ ఒకటే ఆన్ అయ్యి అక్కడ ఆన్ అని పడిద్ది అలా. ఇది ఓన్లీ లోపల ఒకటే తిరిగిద్ది, బయట తిరగదు, కూలింగ్ రాదనమాట. మళ్ళీ ఇదే బటన్ నొక్కితే మామూలు మోడ్ లోకి వచ్చేసింది. ఇది వచ్చేసి ఫ్యాన్ స్పీడ్. ఈ బటన్ నొక్కుతా ఉన్నాం అనుకో అక్కడ లోపల నుంచి గాలి స్పీడ్ తగ్గుతా ఉండిద్ది, పెరుగుతా ఉండిద్ది. 5 స్పీడ్లు ఉంటాయి, అక్కడ కూడా మనకు అక్కడ చూపించింది 1 2 3 4 5 అని అలా చూపించింది. 5లో పెట్టుకుంటే బాగా వచ్చింది ఎయిర్ ఫ్లో అనేది. ఇది వచ్చేసి మనకి 6-in-1 అని చెప్పారు కదా నీకు షోరూమ్ లో, 6-in-1 అని చెప్పారు కదా. ఈ బటన్ ఒకసారి నొక్కావు అనుకో బాబాయ్, ఏసీ అని పడింది అనుకో ఆటో క్లైమేట్ అనమాట. ఆటోమేటిక్ గా పనిచేసిద్ది, మనతో సంబంధం లేకుండా ఆటోమేటిక్ గా పనిచేసిద్ది. దానికి అదే ఆన్ అవటం ఆఫ్ అవటం. మళ్ళీ ఇదే బటన్ నొక్కామనుకో 80 అని పడిద్ది. 80 అంటే 1.4 డౌన్ అయింది. నువ్వు కొంది 1.5 వేసి, ఇది 1.4 డౌన్ అయ్యి 20% పవర్ సేవ్ చేసిద్ది. మళ్ళా ఇంకోసారి నొక్కితే 60 అని పడిద్ది, 1.2 డౌన్ అయింది. పవర్ సేవ్ అవుతా ఉండిద్ది. మళ్ళీ ఇదే బటన్ నొక్కామనుకో 1.2 డౌన్ అయింది. 40 అంటే వచ్చేసి 110 అనమాట. ఈ పెట్టుకున్న నెంబర్ మావులే, మళ్ళా వీటికి నెంబర్ కి సంబంధమే లేదు. టెంపరేచరే, టన్నేజ్ ఒకటే మార్చుకుంటా ఉంటాం. ఇదే బటన్ మళ్ళా నొక్కామనుకో మామూలు అయిపోయింది. ఇటు పక్కన వచ్చేసి హై కూలింగ్ అని ఉంది, విరాట్ హై కూలింగ్ అని. విరాట్ హై కూలింగ్ అని ఉండిద్ది, విరాట్ అని ఉండిద్ది. దీన్ని నొక్కితే హెచ్సి అని పడిద్ది. ఫాస్ట్ గా వచ్చింది, ½ పని చేసిద్ది, ఫాస్ట్ గా వచ్చింది అనమాట. ఇదే బటన్ మళ్ళా కొడితే క్యాన్సిల్ అయిపోయింది. పాత మోడల్లో ఏంటంటే ఇది ఒక ½ పని చేసి గంట పని చేసి, ఒక పాత మోడల్లోనేమో అరగంట పని చేసిద్ది, మొన్న వచ్చిన మోడల్లోనేమో 90 నిమిషాలు పని చేసిద్ది. ఇప్పుడు కంటిన్యూస్గా పని చేసిద్ది. 1.7 లాగా నువ్వు మళ్ళీ ఆఫ్ చేసేదాకా పని చేస్తానే ఉండిద్ది. ఇది వచ్చేసి ఇందాక నేను పైకి కింద తిరుగుద్దని చెప్పాను కదా, ఆ బ్లేడ్లు మనం వాటిలో 2 ఆప్షన్లే ఉన్నాయి. ఈ బటన్ నొక్కుతా ఉంటే మారుతా ఉంటాయి ఇంకా ఆప్షన్లు. ఇక అలా మా స్టెప్పులుగా మారుతా ఉండిద్ది. ఈ బటన్ నొక్క కొద్ది మారుతా ఉండిద్ది. దీని మీద ఉన్న సింబల్ పైన వచ్చింది చూసావా 18 పక్కన, అది ఉంటే మటుకి పైకి కిందకి ఆటోమేటిక్గా తిరిగిద్ది. ఇది వచ్చేసి 4-వే స్వింగ్. ఇది 5 స్టార్లో మాత్రమే ఉండిద్ది, నీకు ఉండదు. ఇదేంటంటే మనం లోపల స్వింగ్ బ్లేడ్ కూడా ఎటు కావాలో అటు మార్చుకోవచ్చు. దీంట్లో ఉండదు, దీంట్లో మాన్యువల్ 3 స్టార్లో. ఇది వచ్చేసి రూమ్ టెంపరేచర్. ఈ రూమ్ లో ఎంత వేడి ఉందో ఈ బటన్ నొక్కితే రిమోట్ లో తెలిసిద్ది. రిమోట్ ఏంటంటే ముందు పక్క సెన్సార్ ఉండిద్ది. దీనికి రిమోట్ కి ఏమైనా కవర్ వేస్తే తెలియదు మళ్ళా. ఇది వచ్చేసి స్లీప్ మోడ్. నైట్ టైం మనకి ఎన్ని గంటలు కావాలో పెట్టుకుని ఆఫ్ చేసుకునేది. ఈ బటన్ నొక్కామనుకో ఇవి ఇక్కడ చందమామ బ్లింక్ అవుతుంది కదా కింద, ఇదిగో బాబు రిమోట్ లో అటే 1 అని పడింది కదా, ఆ నెంబర్లో మార్చుకోవడానికి ఈ 2 బటన్లు. మనకి ఎన్ని గంటలు కావాలో పెట్టుకుని సెట్ కొట్టామనుకో అది అక్కడ సెట్ అని పడిపోయింది. 5H అంటే 5 అవర్స్ అనమాట. 5 గంటలకు ఆగిపోయింది ఆటోమేటిక్ గా. దీంట్లో ఏంటంటే ఏసీ ఆగిపోయింది, లైట్ ఆగిపోయింది, స్లో తగ్గిపోయింది, మన ఎదురుగా డిస్టర్బెన్స్ లేకుండా వచ్చింది. నువ్వు క్యాన్సిల్ చేయాలనుకో
ఇదే బటన్ కొడితే క్యాన్సిల్ అయింది. సెట్ చేయాలన్నా ఇదే, క్యాన్సిల్ చేయాలన్నా ఇదే. క్యాన్సిల్ అయిపోయింది అది. ఇంకా ఇంకా కొత్త ఆప్షన్ ఏంటంటే ఈ లైట్ బటన్ ఉంది కదా, దీన్ని గట్టిగా ప్రెస్ చేసి 3 సెకండ్లు పట్టుకున్నాం అనుకో, ఇప్పుడు దాకా మనకి నొక్కినప్పుడల్లా బీప్ సౌండ్ వస్తుంది కదా, ఆ బీప్ సౌండ్ ఆగిపోయింది. అంటే మనం రిమోట్ నొక్కినప్పుడల్లా సౌండ్ ఏం రాదు. మళ్ళీ ఇదే బటన్ ప్రెస్ చేసి పట్టుకున్నాం అనుకో, ఇప్పుడు నొక్కినప్పుడల్లా రిమోట్ సౌండ్ వచ్చింది. ఇది వచ్చేసి వైఫై ఆన్ ఉందనుకో మీ ఇంట్లో, ఈ బటన్ ప్రెస్ చేసి పెట్టుకుంటే దాంట్లో వైఫై ఆన్ అయింది, వైఫై కనెక్ట్ అయింది. ఎల్జీ థింక్ అని యాప్ ఉండిద్ది, అది ఎక్కించుకుంటే వైఫై వాడుకోవచ్చు అంతే. ఈ ఫంక్షన్స్ అని ఉండిద్ది, దీని జోలికి మీరు వెళ్ళొద్దు. మామూలుగా ఇది నొక్కితే ఈ పడతాయి అనమాట. ఈ 2 ఆప్షన్లు ఏంటంటే మాకు సంబంధించినవి. రిమోట్ ఏమైనా రీసెట్ చేయాలంటే బ్యాటరీ లేసి మళ్ళీ వేసుకుంటే సరిపోద్ది.